Sunshine, it's our sunshine. Hello friends, I am Dr. Lakshman Babu, consultant pulmonologist and sleep disorder specialist in Sunshine Hospital. ఇవాళ మనము నిద్రలో గురక స్నోరింగ్ అనే కామన్ ప్రాబ్లం గురించి మాట్లాడుకుందాం. గురక అనేది అన్ని వయసుల వారిని ఇంక్లూడింగ్ చిల్డ్రన్ అఫెక్ట్ చేసే ఒక ప్రాబ్లం. చాలామంది దీన్ని అంతగా పట్టించుకోరు. మనలో ఒక అపోహ ఏంటంటే గురక పెట్టి నిద్రపోవడం అనేది మంచి నిద్రకు సంకేతం అనే ఒక అపోహ ఉంది. కానీ నిజానికి అది చాలా తప్పు. గురక ఒక్కొక్కసారి తీవ్రమైన జబ్బులకు దారితీయవచ్చును. గురకకు సంబంధించిన వ్యాధుల్లో ముఖ్యమైనది స్లీప్ యాప్నియా సిండ్రోమ్. దీంట్లో మనం డీప్ స్లీప్ అంటే గాఢ నిద్రలో ఉన్నప్పుడు అప్పర్ ఎయిర్వే అంటే ముక్కు నుంచి వోకల్ కార్డ్ స్వరపేటిక వరకు ఉన్న ప్రాంతాన్ని మనం అప్పర్ ఎయిర్వే అంటాము. ఈ అప్పర్ ఎయిర్వే మూసుకుపోవడం ద్వారా ఊపిరితిత్తుల్లోకి ఆక్సిజన్ ప్రవహించడం అనేది తక్కువైపోతుంది. ఈ స్లీప్ యాప్నియా కనుక మనం చూసుకున్నట్టయితే ఇది ముఖ్యంగా ముక్కుకు సంబంధించిన అబ్నార్మాలిటీస్ అంటే ముక్కులో కండ పెరుక్కొని రావడము, టాన్సిల్స్ అంటే టాన్సిల్స్ పెద్దగా ఉండడము, లేదంటే ఎడినాయిడ్స్, లేదంటే టంగ్ పెద్దగా ఉండడం, మరియు నెక్ లావుగా పొట్టిగా ఉండడం, చిన్నగా ఉండడము, వాటి వల్ల ఈ శ్వాసనాళాలు పార్షల్గా మూసుకొని పోయి ఉంటాయి. మెలకుగా ఉన్నప్పుడు శ్వాసకు సంబంధించిన కండరాలు ఇది పూర్తిగా మూసుకుపోకుండా కాపాడుతుంది. కానీ గాఢ నిద్రలో ఉన్నప్పుడు ఎట్లాగైతే అన్ని మజిల్స్ అంటే బాడీలో ఉన్న అన్ని కండరాలు రిలాక్స్ అవుతాయో శ్వాసనాళాలు కూడా రిలాక్స్ అవ్వడం వల్ల శ్వాసనాళాల టానిసిటీ అంటే ఓపెన్ చేసి ఉంచే శక్తి తగ్గిపోయి శ్వాసనాళాలు కంప్లీట్గా మూసుకుపోవడం జరుగుతుంది. ఇలా మూసుకుపోవడాన్నే యాప్నియా అని అంటారు. యాప్నియా అంటే శ్వాస ఆగిపోవడం. నిద్రలో అవుతుంది కాబట్టి దీన్ని స్లీప్ యాప్నియా అని అంటారు. ఇలా నిద్రలో శ్వాస ఆగిపోవడం వల్ల ఊపిరితిత్తుల్లోకి ప్రసరించే ఆక్సిజన్ శాతం పడిపోతుంది. ఈ ఆక్సిజన్ శాతం పడిపోవడం వల్ల గుండె మరియు మెదడు పైన స్ట్రెస్ ఎక్కువ అవుతుంది. ఇది వేరియస్ గుండె జబ్బులు అంటే హార్ట్ రిథమ్ అబ్నార్మాలిటీస్ ఎరిథ్మియాస్ అని అంటాం, రిథమ్ కొట్టుకోవడంలో అబ్నార్మాలిటీస్, హై బీపీ అంటే బ్లడ్ ప్రెషర్ ఎక్కువ కావడము, తీవ్రమైన పరిస్థితులలో హార్ట్ ఫెయిల్యూర్ కూడా దారితీయవచ్చు. ఇకపోతే మెదడు పైన ఉన్న స్ట్రెస్ వల్ల చిరాకు, నిద్ర డిస్టర్బ్ అవ్వడము, ఉలిక్కిపడి లేచి కూర్చోవడము, అలాగే రిఫ్రెషింగ్ స్లీప్ అంటే చక్కని నిద్రపోకపోవడం వల్ల పొద్దుటి పూట మనకు టైర్డ్నెస్ ఎక్కువగా అలసిపోవడము, మగతగా ఉండడము, కోపంగా ఉండడము, విషయాలపైన కాన్సన్ట్రేట్ చేయలేకపోవడము, ముఖ్యంగా చిన్నపిల్లల్లో అయితే స్కూల్లో లెర్నింగ్ ప్రాబ్లమ్స్ ఉండడము, ఇలాంటి వాటికన్నిటికీ దారితీయవచ్చు. అందువల్ల గురకతో పాటు నేను ఇంతకుముందు చెప్పిన ఈ లక్షణాలు కనుక ఉన్నట్టయితే ఏజ్ 40 కంటే ఎక్కువగా ఉండి బీపీ, షుగరు, నడుస్తున్నప్పుడు ఆయాసం కనుక ఉన్నట్టయితే వాళ్ళు దగ్గరలో ఉన్న సామ్నాలజిస్ట్ అంటే స్లీప్ డిజార్డర్ స్పెషలిస్ట్ను కలిసి సంప్రదించడం మంచిది. స్లీప్ యాప్నియా యొక్క తీవ్రతను తెలుసుకోవడానికి చేసే పరీక్షని పాలిసోమ్నోగ్రామ్ అంటారు. దీంట్లో పేషెంట్ ఒక రాత్రిపూట ఈ స్లీప్ ల్యాబ్లో అండర్ ద అబ్జర్వేషన్ ఆఫ్ ఎ టెక్నీషియన్ అంటే స్లీప్ టెక్నీషియన్ అబ్జర్వేషన్లో నిద్రపోవాల్సి ఉంటుంది. ఒకసారి తీవ్రతను డిసైడ్ చేసిన తర్వాత దాన్ని బట్టి ట్రీట్మెంట్ నిర్ధారణ చేయడం జరుగుతుంది. ఒకవేళ స్లీప్ యాప్నియా అనేది సివియర్గా ఉండి అనాటమికల్ అబ్స్ట్రక్షన్స్ అంటే నాసల్ హైపర్ట్రోఫీ, డీవియేటెడ్ నాసల్ సెప్టమ్ అంటే ముక్కు దూలం వంకరగా ఉండడము, లేదంటే టాన్సిల్స్ లేదా ఎడినాయిడ్స్ లేదా అలాంటివి ఉన్నట్టయితే వాటిని సర్జికల్గా రిమూవ్ చేసి శ్వాసనాళంలో అబ్స్ట్రక్షన్ని తీసివేయడం జరుగుతుంది. అలా కాకుండా ఒబేసిటీ వల్ల ఎక్స్ట్రా ఫ్యాట్ డిపాజిషన్, గొంతు పైభాగంలో ఎక్స్ట్రా ఫ్యాట్ డిపాజిషన్ ఉండి నిద్రలో మాత్రమే శ్వాసనాళాలను మూసుకుపోయినట్టయితే సిప్యాప్ అంటే కంటిన్యూస్ పాజిటివ్ ఎయిర్వే ప్రెషర్ అనే ఒక పరికరము నాసల్ మాస్క్ అంటే ముక్కుకు మాస్క్ ద్వారా కనెక్ట్ చేయడం జరుగుతుంది. ఈ పాజిటివ్ ప్రెషర్తోని గాలి ఇవ్వడం ద్వారా రాత్రంతా శ్వాసనాళం మూసుకుపోకుండా కాపాడబడుతుంది. ఈ ట్రీట్మెంట్తో పాటు జనరల్గా నిద్రపోయేటప్పుడు స్లీప్ హైజీన్ అంటే
గుడ్ స్లీప్ హ్యాబిట్స్ మెయింటైన్ చేయడం అనేది చాలా ముఖ్యం. పెరుగుతున్న టెక్నాలజీతో పాటు మన బెడ్రూమ్లోకి టీవీ, ల్యాప్టాప్స్, మొబైల్స్ అన్నీ వచ్చి వాటి లైట్స్ ఎఫెక్ట్ వల్ల నిద్రాభంగం అనేది ఇప్పుడు మనం ఎక్కువగా చూస్తున్నాం. సో వీలైనంత వరకు బెడ్రూమ్లోకి వాటిని తీసుకెళ్ళకపోవడం మంచిది. బెడ్రూమ్లో డిమ్ లైట్ అండ్ గుడ్ అట్మాస్ఫియర్ మెయింటైన్ చేయాలి. ఆల్కహాల్ మరియు కాఫీ లాంటి పదార్థాలు ఈ స్లీప్ యాప్నియా ప్రాబ్లమ్ని, స్లీప్ ఫ్రాగ్మెంటేషన్ ఎక్కువ చేస్తాయి కాబట్టి రాత్రిపూట వాటిని అవాయిడ్ చేయడం చాలా మంచిది. అంతేకాకుండా రాత్రిపూట పడుకునే ముందు కొంచెం గోరువెచ్చని పాలు తాగడము, కాళ్ళు కడుక్కొని పడుకోవడము, బెడ్స్ అండ్ బెడ్షీట్ నీట్గా మెయింటైన్ చేసుకోవడం లాంటి చిన్న చిన్న జాగ్రత్తలు పాటించినట్టయితే అవన్నీ కూడా చక్కని నిద్రకు దోహదపడతాయి. చివరిగా నేను చెప్పేది ఏంటంటే మంచి నిద్ర మంచి ఆరోగ్యానికి అవసరం. Sunshine, it's my sunshine.